참 멋진 밤입니다. 안녕하세요. 무지까든탈레 단장 2호 인사드립니다. 갑자기 추워진 날씨에도 불구하고 우리 공연을 보기 위해 여기에 찾아주신 모든 관객분들께 저희 합창단을 대표하여 진심으로 감사드립니다. 떨림과 설레임으로 7년째 이 무대에 섭니다. 매주 단원들과 노래하고 즐기다 보니 어느새 합창이 마음에 큰 위안을 주는 존재가 되었습니다. 행복한 합창단이 되고자 하는 우리의 바람이 여러분에게도 전해졌으면 합니다. 지난 1년간 열심히 준비했습니다. 이 자리에 함께하신 모든 분들과 같이 공감할 수 있는 무대를 만들고자 노력했습니다. 오늘 우리 공연의 울림이 가슴 깊숙이 따뜻한 시간으로 기억되고 행복한 새해를 맞이하는 데 도움이 되었으면 합니다. 함께 즐겨주십시오. 감사합니다. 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 Thank you. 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 아멘 박수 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 감사합니다. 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 Thank you. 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 하시는 분들은 중간에 박수 함께해 줘도 괜찮을 것 같습니다. 한글자막 by 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한글자막 by 한글자막 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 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 한글자 감사합니다. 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 감사합니다.